Okay, so we are doing this just because we want to do it. No one is actually helping us, and we are very, very new to this, so might not be that smooth. Okay, so our series is going to be premiere in 28 minutes, and I hope you guys are going to enjoy it and like it. And sorry, Javi Foy and Jimmy James will be joining us in 5 minutes. ค่ะก็อีก27นาทีนะคะซีรีส์ของเราจะออนแล้วนะคะก็โอ้ตื่นเต้นมากๆเลยนะคะมันน่าตื่นเต้นมากๆเลยอ่ะหวังว่าทุกคนจะสนุกไปด้วยกันนะคะขออนุญาตมาลองดูกันนะคะว่าวันนี้คุณเอมจะสวัสดีทำไมเสียงไม่ออกอ่ะหรือเสียงมันออกก็เราไม่รู้จริงว่ามึงนะฮัลโหลโอเค so just for the rain check Can you guys hear him? Okay, this is very funny. We're so professional. ลองใช้ความสามารถทางการแสดงบอกว่าคุยกันไปเรื่อยๆนะคะการทำงานเป็นยังไงบ้างคะเหนื่อยไหมSo what would you say about the second season? Do you still have the wig with you? Do you still have the wig with you? The wig. You have it. Come on. ค่ะก็ตอนนี้ไม่เข้าใจเหมือนกันนะคะว่าทำไมเราไลฟ์กันแล้วเขาไม่มีเสียงเราก็งงนะคะไม่ใช่คนดูงงเราก็งงมากไฮ everyone it's ตื่นเต้นมากเขียนไหมเขียนเขียนเขียนลองกดอ๋อฮัลโหลเอ็มลองกดตรงรูปใหม่ได้ปะไม่มีหรอเจมี่เจม is unable to join นี่เจมหายไปไหนเจมี่เจมเอาใหม่เราลองกันอีกทีนะคะใช
สวัสดีค่ะคุณแอนฉันเห็นเธอนะโอเคเราก็ไม่รู้จะพูดอะไรนะคะแบบซีรีส์จะออนแล้วเราก็ตื่นเต้นมากแล้วก็ทีมงานทุกคนก็เต็มที่มากนะคะครั้งนี้เรามีผู้กำกับตั้ง1 2 3 4ตั้ง6 คนรอเจมมาแบบมาพูดด้วยพูดคนเดียวอีกแล้วAnd those who are looking forward to my life, you'll be seeing a lot of it in many, many ways. Okay. ทำไมเจมถึงจอยไม่ได้Can you hear? Wait, ได้ยินแล้ว Okay, I have to put on my Okay. Oh my god. Oh my god. Yes, it's 22 Sorry minutes for to go. Keeping you waiting so long. What would you say about this season? This season is a lot more interesting because we didn't streaming on television. It's Netflix original, so it. Is there a lot of blood? Who's blood? There's no blood at all. This is like the fifth time that Jimmy Jim is unable to join the live. I don't know why. Oh my. Where is Jimmy Jim? Okay. Jim, where are you? Are you excited? Are you excited? ฉันถามเธอ Are you? Not as much as me, of course. Yep. Hello. Hello.น้องเจม Hi guys Hi สวัสดีครับพี่เอ็มพี่เอ็มเพิ่งแบบมีเสียงแบบไม่นานมานี้ทำไมอ่ะเสียงเขาหายไปแบบต้องใส่หูฟังผมก็งงเป็นยังไงบ้างชีวิตที่ออสทำไมทุกคนดูแบบสดชื่นจังดีพาทิตวันนี้มีเมฆหน่อยก็เลยไม่เห็นแสงเท่าไหร่อีก20นาทีจะออนแล้วถ้าตื่นเต้นมากเหมือนกันนะเนี่ยใช่ so ว้าวคนที่เข้ามาดูเหมือนจะเป็นแบบinternational fans like most of yeah. the people watching now is like international fans right yes so where are you guys from สวัสดีค่ะพี่ I love how you say สวัสดีค่ะพี่ in English okay. It's cloud get rhythm so nice So what could everyone expect from you James in the series I don't know what they expect but how to say I think everyone would be surprised with the role that I got and we'll be surprised with what happened with Nanai, right? Mm-hmm. Because, sorry, I did a lot of things because I just came back to my hotel. Oh, for you guys, I'm in Australia shooting a movie.
so I'm not in Thailand. We miss you here. ก็อยากกลับไปดีบ่ว่ะอีกนิดนึงน่าจะเห็นแสงพ่อแม่จะหมดพี่เอมดูเหมือนจะหายหายไปนะอินเทอร์เน็ตน่าจะมีปัญหาหน่อยHi guys. Hi everyone. So in about 20 minutes, Girl from Norway season 2 will be released available Netflix. On Netflix. Yeah, yeah. The whole 8 episode? Yes. Right. Wow. So good. So what episodes are you guys in? I'm at the first one. I'm in the first one.The first episode. เขาไม่ตอบเราแล้วเขากินกาแฟแล้วเขาเทม It's like, คือ these are like the first series in 2 years because I have been off in like this industry for 2 years, and then this is the first one that I came come back and yeah.Another one is like the movie that I'm shooting now with Ron Howard, Cutters in Lives. So maybe next year, I don't know yet. But I'm still waiting for that. ค่ะก็สำหรับแฟนๆชาวไทยนะคะจะติดตามชมคุณเจมี่เจมนะคะได้ใน EP 1แต่ว่าคุณเอมนะคะที่หายไปแล้วใน EP 5นะคะผมยังไม่เห็นคนไทยที่เข้ามาเลยนะครับเนี่ยมีเมื่อกี้มีคนบอกว่าให้แปลไทยให้หน่อยมีคนไทยเข้ามาไหมครับผมnot มีคนถามว่า release already no not yet in 15 yeah in 15 minutes ใช่ตื่นเต้นไหมตื่นเต้นครับเพราะว่าไม่ได้เห็นตัวเองเล่นมานานอาจจะเก่งเกรงเขินๆนิดนึงจริงสวัสดีครับที่นี่มีคนไทยเข้ามาแล้วคนไทยนะครับผมก็อย่าลืมครับผมบ่ายสองไทยบ่ายสองไทยก็สามารถดูได้ทุกตอนเลยก็คือถ้าเริ่มดูบ่ายสองไทยเนี่ยก็บ่ายสามสี่ห้าหกเที่ยงคืนจบพอดีใช่จบพอดีจบก่อนเที่ยงคืนอีกสี่ทุ่มเมื่อจบแล้วใช่ยาวๆไปเออแปดตอนติดก็ได้เห็นคุณเจมในชุดนักเรียนอีกแล้วเป็นหนุ่มแซ่บรอบนี้ I'm still a student like I've been a student for 7 years in the movie and series yeah มีคนถามว่า how challenging is this role คุณเจมHow challenging. I think my personally, when I got the role, I will dig down and like dig down to that character. How is he grow up? How his family and that is the part that I have to do more. Like you know.I can't say it right now, but after that, after the series has on, I can say more. But and another thing I think is 2 years old, so I have to adapt myself something to like find something new to play in the series. Yeah, you know, you have to develop yourself in like every time.Every single day, and also in the movie, in the series, and every time that I got a role, I have to find something new to put it in the series. So it's quite hard, but it's not that hard. ก็ถ้านันโนเป็นผู้ชายนะคะก็มีคนเดียวเลยตอนนี้เจมี่เจมเท่านั้นยืนหนึ่ง
็นไงบ้างร่วมงานกับผู้กำกับบอลฮาวเวิร์ดไม่ใช่พี่ปกป้องเดี๋ยววันนี้พี่ปกป้องก็จะมีมาพูดคุยด้วยเนาะใช่ใช่เราแบบขายของกันไหมว่าเดี๋ยวเรามาอีกรอบเดี๋ยวมาอีกหลายรอบเลยวันนี้มาชอบเลยวันนี้ก็จะแอคทีฟในแบบโซเชียลหน่อยนะคือปกวันนี้โชคดีนะได้เดย์ออฟคือที่จริงวันนี้นี่ได้ที่จริงจะไลฟ์ก็มีชูตติ้งแต่ว่าเราได้เดย์ออฟก็เลยโชคดีแล้วก็เนี่ยได้มาคุยก็จะมีเกี่ยวพุ่งกับหลายๆคนเลยเกือบทุกคนเลยปะน่าจะแต่อันนั้นเป็นแบบเป็น private sessionอ่าแล้วก็เดี๋ยวจะมีเซสชั่นจะเป็นใน Zoom ในเพจของ James Cidadon Suvan Pinyo คือเป็นเพจของ James Japan ที่เขาทำมาก็จะไลฟ์ต่อไม่ทุ่มครึ่งสองทุ่มครึ่งแป๊บนึงผมงงเวลาแล้วเพราะผมมาสองทุ่มเน็ตคิตตี้เหมือนจะพังนี่ขอโทษเน็ตเราอาจจะไม่ดีเท่าแนนโนพรีเซอ oh ILY คือ I love you ใช่คือตอนแรกไม่รู้ว่า ILY at first I don't know what is ILY you know and then oh ILY I love you like what at first I read that Eddie what was ILYสรุปว่า2ทุ่มครึ่งเนอะเรามีไลฟ์ในเพจเธอ2ทุ่มครึ่งเวลาไทยขอบคุณเจมส์แฟนเดี๋ยวเน็ตใครไม่ดีวะเน็ตเราหรือเน็ตคุณครับไม่รู้อ่ะไม่รู้เลยคุณเดี๋ยวกลับไปก็จะมีคะแนนโตนะครับผมที่ซินีมามิวสิกบาร์ที่จอร์จโฮเทลอารีซอยสิยังไงอารีไปถ้าโควิดหายแล้วคลายล็อกดาวน์แล้วก็ มีคนถามว่าที่ออสกับเมืองไทยเวลาต่างกันเยอะไหม3ชั่วโมงครับผม3ชั่วโมงที่ออสเวลาเร็วกว่าซึ่งตอนนี้ก็4:50ก็เราจะมีคอนเทนต์ให้ติดตามกันไปเรื่อยๆนะคะจะมีไลฟ์ในเพจของคุณทางคุณเจมี่เจมเนี่ยแล้วก็จะมีพี่ปกป้องที่พ่วงกับเขาด้วยซึ่งเราไลฟ์หลังจากที่ซีรีส์ออนแล้วเพื่อที่แบบจะได้มาพูดคุยกันถึงเนื้อหาในซีรีส์โดยที่ไม่นับว่าเป็นสปอยใช่อ๋อตะกี้พูดถึงทำงานกับพี่ปกป้องเป็นไงจ้าเดี๋ยวเย็นคืนได้พูดแต่ก็พูดคร่าวๆก่อนแล้วกันก็เป็นครั้งแรกที่ได้ทำงานกับพี่ปกป้องด้วยเนาะเขาค่อนข้างโอเพ่นนะก็ทำอินพุตที่เราใส่เราค่อนข้างมีอินพุตเยอะอะไรเงี้ยก็จะมีภาพในหัวระดับหนึ่งแล้วก็จะมีเทคแบบเฮ้ยให้เราอินโพรไวอะไรไปเงี้ยที่จริงประมาณนั้นแล้วเดี๋ยวเย็นนี้คงได้คุยในอินดีเทลมากขึ้นคุยในเรื่องตัวบทที่เราฟังกันมามากขึ้นว่าเฮ้ยในตัวน้านายที่จริงอ่ะคือเรามีประเด็นเดี๋ยวตอนเย็นอยากให้ทุกคนไปดูจริงๆนะที่Facebook page James Cidadon Suvan Pinyo เพราะว่ามันมีประเด็นที่เรารู้สึกว่าเราอยากพูดมากๆแต่ว่าพูดไม่ได้ตอนนี้ใช่ยังพูดไม่ได้ต้องปิดปากอยู่เยอะมากแล้วก็มันก็เป็นความยากที่เราทำเรื่องนี้นี่แหละทาร์เซเลตใช่ก็ so tonight we'll be having another live session with Pee Pok Pong the director for the first and the third episodes and also with Jimmy James and we'll be talking more in details in the series and about the episodes and all the characters and that's going to be around 8:30 Thailand time PM tonight ที่เพจไหน James Cidadon Suvan Pinyo detail in TwitterJMJ fans in the Twitter we tell you every detail yeah and, I hope you come enjoy those things to
อย่างเอาละค่ะพี่ดาวตอนนี้นะคะถึงเวลาหลอนกันแล้วต้องบอกว่าเป็นอีกหนึ่งด้านมืดนะคะที่จะมาเผยเบื้องลึกนะคะในสังคมที่เกิดขึ้นนั่นเองนะคะแล้วก็เป็นอีกหนึ่งแฮชแท็กที่ตอนนี้เนี่ยเป็น Talk of the Town จริงๆนะคะนั่นคือแนนนกนั่นเองตอนนี้ทางฝั่งซ้ายเขานั่งรอเราอยู่แล้วนะคะต้อนรับกันเลยแนนนกหรือว่าคิตตี้ชิชาค่ะโอ้สวัสดีค่ะโอ้จังนะไม่ค่อยกล้าสวัสดีเท่าไหร่รู้สึกว่าแบบมีความเย็นน้องดูเย็นว่ายังไงไม่รู้น้องไม่ได้กดอะไรพี่นะลูกเดี๋ยวก่อนคิตตี้คิตตี้ออกมาจากคาแรคเตอร์แบบหนึ่งขอเป็นคิตตี้ก่อนแบบนี้พี่กลัวมือเย็นอะไรเห็นไหมมือพี่เย็นจริงๆใช่ๆคิตตี้มาแล้วนะคะกับแนนโนนั่นเองเดี๋ยวถามหน่อยดีกว่าหนึ่งอย่างที่เราเชื่อว่าหลายๆคนสงสัยตกลงแนนโนเป็นคนเป็นผีเป็นปีศาจหรือเป็นซาตานหรือเขาเป็นสิ่งมีชีวิตแบบไหนคือนางเป็นใครคือเราไม่ได้เป็นมนุษย์แล้วก็ไม่ใช่สัตว์ไม่ยอมเฉลยนั่นเองค่ะคุณผู้ชมคือถ้านึกภาพตามเนี่ยนาโนก็จะเป็นแบบงูพิษในสวนเอเดนที่แบบว่าเอาแอปเปิ้ลไม่จ้าอะไรทำนองนั้นแต่ว่าถ้าอยากจะรู้นาโนเป็นใครก็ต้องติดตามซีรีส์ซึ่งเอาจริงๆแล้วเราก็ไม่รู้หรอกว่าจะบอกหรือไม่บอกดีคือมันเขายังคีปคาแรคเตอร์ในตัวเขาเลยนะคือมันเป็นคนแบบว่าเป็นคนเขาเรียกว่าดึงความมืดออกจากตัวคนอื่นเนี้ยเราหยิบยื่นแอปเปิ้ลค่ะเหมือนแบบเอาแอปเปิ้ลไหมเดี๋ยวเราแบบวางยาพี่ดาวให้รายการน่าจะได้ทำคนเดียวเอาป่ะเอาป่ะหุยน่ากลัวมากมันน่ากลัวตรงไหนวะน่ากลัวตรงปุ่นอะมีแววตาที่ไม่มีน่ากลัวตรงนี้แหละเข้าใจแล้วเพราะว่าพอมันแบบพรีเซนต์ออกมาในรูปแบบนี้ปุ๊บมันเห็นได้เลยว่าคนเราอ่ะมันสามารถแบบทำอะไรชั่ววูบได้ไม่แต่ประเด็นคือแปลว่าเขาไม่ผิดนะมันอยู่ที่การตัดสินใจของทุกคนนะถูกต้องถูกไหมแล้วตอนนี้คือออกอากาศมา2 EP แล้วถูกไหมมีกระแสตอบรับอะไรถึงตัวบ้างแบบเข้ามาถึงตัวเลยเข้ามาถึงตัวส่วนมากก็จะเป็นแบบอยู่ดีก็มีแบบคนมาคอมเมนต์ใน IG อะไรเงี้ยซึ่งแบบเราก็ตื่นตันใจว่าแบบมีคนแบบชอบเนอะบางคนก็บอกว่าเกลียดจังเลยเกลียดแนนโนแต่เราก็แบบเอาไหนอย่างน้อยก็ถือว่าเขาดูรวมไปถึงใน Instagram เห็นว่ามีลงแฟนอาร์ตด้วยใช่ค่ะก็มีคนวาดรูปกันเข้ามาเยอะก็แบบดีใจค่ะเป็นครั้งแรกในชีวิตที่มีคนมาแบบวาดแฟนอาร์ตให้อะไรเงี้ยค่ะน่ารักมากใช่ซึ่งสำหรับคิตตี้อยากรู้ว่าในความหมายของคิตตี้มีการตีความตัวแนนโนหรือว่าตัวละครตัวนี้ออกมายังไงถึงได้แบบดีไซน์คาแรคเตอร์ตัวนี้ออกมาได้ก็เราคิดจะตีความเป็นแบบยูนิคอร์นสีดำที่แบบไม่มีเพื่อนไม่มีคนเล่นด้วยเท่าไหร่อะไรเงี้ยผสมกับความเป็นแบบงูพิษในสวนเอเดนแต่ว่างูพิษเนี่ยมันจะไม่ได้มีความแบบว่ายึงย่างความแบบว่าชะม้อยชะม้ายหรือแบบว่าเราก็เลยผสม2 อย่างเนี้ยเข้าด้วยกันอีกหนึ่งอย่างที่สงสัยเวลาที่เราเห็นชื่อแนนโนเนี่ยจะมีตัวแบบไม้เล็กเจ็กอะไม้ตีไม้ตีด้วยทำไมต้องมีแล้วทำไมต้องชื่อแนนโนก็ชื่อนานธรรมดาเดี๋ยวโลกไม่จำก็เลยต้องใช่แล้วก็ซ้ำด้วยไม้ตีเข้าไปอีกใช่ก็คือแบบเหมือนแบบดาวไหนอะไรเงี้ยพี่ดาวนึกออกใช่ไหมแบบไม่อยากเป็นแนนไหนก็เลยแบบงั้นเป็นแนนโนละกันแล้วเป็นแนนโนธรรมดาเนี่ยเขียนมันก็จะดูแบบทื่อๆธรรมดาไปใช่ก็เลยใส่เล็กเจ็ดเข้าไปเพื่อแบบเป็นความแรดไฟลุกเป็นอะไรแบบนี้ใช่ที่แบบทำให้เหมือนแค่เห็นชื่อก็เกียดได้ยินชื่อก็เกียดเออเนาะชื่อมันแบบคนอะไรจะชื่อแนนโนพอหน้าหมันไส้ได้ยินชื่อมุกอะไรอย่างเงี้ยมีความแบบชื่อแน่ๆว่าเมื่อกี้ได้ยินคำแบบ close up shot นี้ไว้ไหมคะมีคำแบบใครแนนโนแบบนี้ใช่ซึ่งซีรีส์ครั้งนี้เนี่ยมีทั้งหมด13ตอนด้วยกันต้องบอกว่าคิดเนี่ยเป็นแบบโฮเองทั้งหมดคนเดียวเลยหนักไหมลูกหนักไหมคือมันก็หนักมันก็เหนื่อยมันก็โหดแหละแต่ว่าเหมือนพอเราทำงานที่เรารักเราเอนจอยมันอ่ะมันก็หายเหนื่อยแล้วยิ่งแบบพอตอนนี้ที่เหมือนแบบเราเห็นว่ามีคนได้ดูได้ติดตามนะคือเราพูดคิดก็พูดแทนทีมงานทุกคนว่าเฮ้ยทุกคนหายเหนื่อยจริงๆทุกคนแบบดีใจมากอ่ะงานที่แบบทำกันมาซุ่มทำมาเหมือนแบบช่วงที่ถ่ายเราก็ไม่ได้มีการโพสอะไรเลยคือเงียบมากก็แบบในที่สุดมันก็เกิดขึ้นใช่เหมือนหนังเรื่องนึงเลยนะเหมือนหนังใหญ่เรื่องนึงอ่ะเพราะว่ามีการแพมออกมาใดๆเลยว่าจะมีซีรีส์เรื่องนี้ออกมาอ่ะพูดถึงอีกหนึ่งอย่างถ้าพูดถึงแนนโนหลายๆคนจะนึกเดี๋ยวคิดหลายๆคนจะนึกถึงเสียงหัวเราะว่าจะพูดนี้แล้วก็นึก
ถึงรอยยิ้มอันโหดร้ายเมื่อสักครู่นี้อาเสียงหัวเราะเมื่อกี้ทำไปแล้วไม่ได้ตั้งตัวอ่ะประเด็นคือนี่นะลูกที่พวกพี่ไม่ป้องเขามาแล้วมาอ่ะไหนลองหัวเราะอีกสักทีสิเอออันนี้มันน่ากลัวมากอ่ะเออจริงๆอยากรู้เหมือนกันว่าไอ้เสียงหัวเราะการยิ้มแบบหลอนๆแบบเนี้ยเราดีไซน์เองไหมหรือว่ามีผู้กำกับคอยช่วยคือตอนแรกเนี่ยเหมือนเราก็คุยกันว่าแนนโน่คือสุดท้ายแล้วแนนโน่มันเป็นคนแบบพิเศษใช่ไหมคะแต่เราอ่ะเป็นคนธรรมดาเราไม่เราฆ่าแล้วก็ตายโดนฝังก็ไม่น่ารอดก็เลยแบบว่าทำยังไงถึงจะมีเมจิกที่ทำให้คนอื่นในเรื่องอ่ะเชื่อว่าเราแบบไม่ได้เป็นคนธรรมดาแล้วก็ตอนที่ถ่าย EP แรกก็คือ EP นี้ EP ของพี่โดมที่ฉายไปอาทิตย์ที่แล้วก็เราก็พี่โดมว่าเออเราขอลองเวนี้แล้วก็หมายถึงว่าพอลองเล่นครั้งแรกอ่ะทุกคนก็แบบเอ้ยอันนี้ซื้ออ่ะซื้ออันนี้แบบเพราะเหมือนรีแอคชั่นทุกคนอ่ะมันตกใจจริงๆแบบนักแสดงตกใจแบบไม่แล้วมันมีความแบบขนลุกอ่ะเพราะคนปกติอ่ะไม่เป็นแบบนี้ไงเออเดี๋ยวตอนนี้ฉันเริ่มเชื่อฉันเริ่มกลัวแล้วจริงเดี๋ยวพูดถึงเรื่องของอ่ะอันนี้มันสร้างมาจาก Based on True Story มีเรื่องจริงที่เกิดขึ้นในโรงเรียนดังหลายเรื่องในตัวคิตตี้เองอ่ะมันมีเรื่องไหนที่คิตตี้รู้สึกว่าเล่นปุ๊บแล้วรู้สึกว่าโหมันโหดจังเลยมันหนักจังเลยคือคิดว่าทุกเรื่องอ่ะค่ะไม่ว่าจะเป็นข่าวอะไรอ่ะมันอ่านแล้วมันก็รู้สึกแย่หมดหดหู่หมดเพราะว่าที่ผ่านมายังไงเราก็จะมองโรงเรียนเป็นสถานที่ที่ปลอดภัยที่แบบเราไปแล้วเราปลอดภัยนะเราจะเจอสิ่งที่ดีเรามีคุณครูมีเพื่อนๆน่ารักอะไรเงี้ยแต่พอเราเห็นว่ามันมีความรุนแรงจำนวนมากเกิดขึ้นไม่ว่าจากตัวแบบเด็กเองจากครูหรือจากอะไรมันแบบมันน่ากลัวมากอ่ะใช่คำพูดที่ว่าโรงเรียนของเราน่าอยู่เป็นครูใจดีทุกคนใช่เออคำนี้เลยแบบนี้การแบบดีไปอ่ะนะใช่ค่ะซึ่งอ่ะมาพูดถึงอีกหนึ่งเรื่องดีกว่าที่คนพูดถึงเยอะในอีพีที่ผ่านมาคือการเต้นหน้าเสาธงโลกอ่ะฮะคิดมาก่อนไม่จากบ้านหรือว่าคือมีการคุยกันหมายถึงว่าพี่โดมพ่วงกับแล้ว5นาทีอะไรแบบนี้เองค่ะเป็นยังไงบ้างพอได้รับฟีดก็จริงๆก็เหมือนถูกหวยพี่เพราะว่าทุกครั้งที่ดูเนี่ยเหมือนแบบได้ดูกับทีมงานด้วยเป็นนัดกันไปดูใช่แล้วก็แบบมีหน่วยที่แบบว่าคอยสครอล Twitter เลื่อนแล้วก็แบบอันนี้เค้าว่าผู้กำกับค่ะอันนี้เค้าว่าตากล้องทำไมตากล้องถือสั่นจังอะไรเงี้ยแล้วก็ทุกคนก็ดีใจเหมือนถูกหวยกันอ่ะเฮ้ยพอยไม่อยากเชื่ออะไรเงี้ยแล้วก็มีหลายคนที่แบบว่ามีการพูดว่าจริงๆบทเนี้ยก็ต้องเป็นคิตตี้นะใช่พี่คนหนึ่งที่พูดใช่พี่ค่ะพี่ดาวคิตตี้อ่ะพี่ก็ยังไม่ออกแล้วนะว่าจะเป็นใครต้องเป็นหนูจริงๆแล้วเชื่อว่าที่แนนโนออกมาดูขลังได้ขนาดเนี้ยก็เพราะว่าน้องด้วยนะใช่คือเขาเอาจริงๆได้อยากกินอะไรพี่ดาวอยากถามนิดนึงระหว่างตัวคิตตี้กับตัวแนนโนมีรอยเชื่อมอะไรกันอีกป่ะคือมันก็มีรอยเชื่อมประมาณนึงเหมือนแบบคิดเองก็เป็นคนค่อนข้างเก็บตัวแล้วเป็นคนแบบชอบดูคนอื่นเราชอบแบบไปนั่งมองคนอื่นว่าคนอื่นใช้ชีวิตกันยังไงอะไรเงี้ยซึ่งแบบส่วนเนี้ยก็เป็นส่วนที่เราลิงก์กับแนนโนว่าแนนโนจะมีการแบบสำรวจพื้นที่ก่อนว่าคนไหนนะที่อยากจะกินแอปเปิ้ลอะไรเงี้ยเหมือนไม่ได้ยื่นให้ทุกคนถ้าเหมือนรู้ว่าแบบอุ๊ยพี่ดาแบบทุกอย่างแฮปปี้ดีก็ไม่ต้องแอปเปิ้ลไปหลอกเปลืองอะไรเงี้ยเหมือนจะมีการเล็งก่อนเลือกคนใช่มีการแบบเล็งมีการแบบมองแบบว่าต้องมองเห็นสีดำๆพิจารณาใช่แบบนี้นะซึ่ง2 EP ที่ผ่านมาเรื่องมากมาถึง EP ต่อมา EP ที่3เราจะได้เห็นอะไรจาก EP ที่3เนี่ยก็อยากจะประกาศให้ทุกคนทราบกันว่า EP นี้ไม่มีฉากข่มขืนนะคะโอเคทุกคนจะได้สบายใจเหมือนแบบ EP ที่ผ่านมาพ่อแม่จะรู้สึกไม่สบายใจไม่ comfortable แต่ว่า EP เนี้ยเราจะตัดเรื่องฉากข่มขืนทิ้งคือไม่มีแน่นอนแล้วก็เป็นเรื่องของการที่แบบว่าบางครั้งไม่ว่าจะเป็นครูผู้ปกครองหรือตัวเด็กเองถูกสังคมบังคับให้เราต้องเป็นคนพิเศษแต่ว่าถ้าทุกคนพิเศษหมดงั้นคนไหนล่ะที่พิเศษกันแน่แต่ถ้ามีแต่คนพิเศษอ่ะคนธรรมดาจะยืนตรงไหนใช่ซึ่งจริงๆอีกหนึ่งเรื่องที่เรื่องนี้เนี่ยมีความเป็นตัวของตัวเองมากคือเราให้ดูสดทางจอทีวีเท่านั้นด้วยใช่ไหมคะใช่ค่ะเดี๋ยวฝากละครเรื่องนี้ฝากซีรีส์เรื่องนี้ได้ค่ะก็ขอฝากซีรีส์เรื่องเด็กใหม่นะคะ Girl From Nowhere The Series นะคะทุกวันพุธนะคะ 4:25 นะคะทางช่องจิม M25 ค่ะแล้วก็มีรีรันนะคะวันเสาร์ 5:55 ทางช่องจิม M25 เหมือนกันค่ะใช่แล้วค่ะก็อย่าลืมไปติดตามดูแล้วก็ให้กำลังใจน้องกันได้นะคะรับรองว่าเป็นซีรีส์อีกเรื่องที่แฝงแนวคิดดีๆไว้แน่นอนนะคะวันนี้ต้องขอบคุณแนนโนนะคะที่มาถึงรายการของเราด้วยขอบคุณค่ะขอบคุณค่ะ As a girl from nowhere fan I have studied Thai language for 7 days in order for me to translate this whole videoAnd it took me 48 hours to finish this video. Translation is not 100%, but I can say at least 85 to 95% of the message is there. I hope you appreciate my efforts. I am looking forward for the season 2 on May 7th. Thank you.
มึงรู้ชื่อเขายังนันโนค่ะนั่นเนาะค่ะนั่นเนาะค่ะWho do you think did it best? ไหนลองหัวเราะอีกสักทีสิกลัวมากไหนลองหัวเราะอีกสักทีสิเอ้ยอันนี้มันน่ากลัวมากไหนลองหัวเราะอีกสักทีสิเอ้ยอันนี้มันน่ากลัวมากWhose laugh do you think is scarier? Comment down below.ว่า
ดีค่ะเงินแล้วนะคะ As for me, Girl From Nowhere is by far the best Thai series one has ever watched. The iconic laugh of Nano is just captivating and scary at the same time, but it gives you a sense of satisfaction. The correct system of the modern world has evolved so much that we already forget the importance of kindness and contentment in life. Who is very thrilled for the next season. Thank you Netflix for this amazing series. It's worth it. See you soon. ล้วนอยู่ในกฎระเบียบของโรงเรียนอันดีงามมาตลอดจนกระทั่งแกว่าเธอเป็นเด็กใหม่จะลงโทษสถานเบาช่วยพูดเร็วๆหน่อยได้ไหมคะงานน้องง่วงเราจะยอมให้เด็กใหม่มาสร้างความแตกแยกให้กับโรงเรียนเราอย่างนั้นเหรอเด็กใหม่นันโนฝากตัวด้วยนะเรื่องความรักเนี่ยมันไม่เกี่ยวกับเวลาหรอกนะเดี๋ยวสิเราต้องใช้เวลาอีกนานเท่าไหร่อ่ะสิบรับนันโนเข้ากลุ่มได้หรือยังเก้าแปดถ้าผมไม่ได้เอาขวดไวน์ออกมาจากเด็กป่านี้มันนอนคุกแล้วเช่ไวน์คือแขนวาวคืออกมาทำพร้อมๆกับเจนเลยนะคะหกห้าเธอก็น่าสนใจดีเหมือนกันนะเนี่ยสี่ทุกคนยืนขึ้นถอดเสื้อออกสามสองหนึ่ง Let's go ที่ยอมรับผิดตั้งแต่แรกก็คงไม่ต้องเจอเรื่องแบบเราก็แค่สนุกกันไม่ใช่หรอคนนั้นอยู่ข้างหลังตลอดเวลาการอะไรจะคู่กันแน่วะในโลกสีเทาไปเราตัดสินได้จริงถ้าในโลกสิโรงเรียนนี้ที่แต่เรื่องแปลกๆนะคะใครล่าใครกันแน่นะBased on 8 genuine new stories where fair play wasn't served, Karma has returned to rewrite the stories to a new lineup of evil manifestation of a unique new girl in Girl From Nowhere Season 2. The back-to-school menace has begun and the girl from nowhere will make sure culprit will never forget. Nightmare starts on May 7th only on Netflix.
สวัสดีค่ะสวัสดีค่ะนันโนนะคะฝากตัวด้วยนะคะทุกคนสวัสดีทุกคนนี่แหละมนุษย์สวัสดีนันโนนะเป็นเจ้าของห้องแล้วก็เจ้าของบริษัทในเมื่อเรื่องมันถึงขนาดนี้นี่พวกเราผู้จัดการทีมคนใหม่ดีครับสวัสดีค่ะนันโนนะคะครับเพื่อนคนใหม่มาเรียนกับพวกเราด้วยนะคะครูจะให้คำแนะนำตัวนะสวัสดีค่ะนันโนนะคะฝากตัวด้วยนะคะพวกเธอจะเอาอย่างนี้ใช่ปะสวัสดีค่ะคุณครูนี่เด็กใหม่ของเอฟใช่ไหมเนี่ยชื่ออะไรนะนันโนค่ะแนะนำตัวกับเพื่อนเร็วสวัสดีค่ะนันโนนะคะฝากตัวด้วยสวัสดีค่ะนันโนนะคะอายุ16เพิ่งย้ายมาเรียนวันแรกฝากตัวด้วยนะคะจะย้ายเป็นเด็กใหม่โรงเรียนคุณก็ได้เตรียมตัวให้ดีแล้วเจอกันสวัสดีค่ะสวัสดีค่ะนี่จ
ะไม่ใส่ชุดอื่นที่ไม่ใช่ชุดนักเรียนเลยใช่ไหมไม่อ่ะไม่สวยหรอก็สวยสวยก็ได้เราทำอะไรกันนะคะวันนี้ก็คิดว่านะคะโรงเรียนก็เป็นสถานที่ที่สร้างให้เด็กหลายๆคนเติบโตเป็นผู้ใหญ่ใช่ไหมคะแล้วจริงๆแล้วก็เป็นสถานที่ที่เราคาดหวังให้เป็นสถานที่ที่ปลอดภัยปราศจากความรุนแรงแต่ในขณะเดียวกันโรงเรียนก็ไม่ใช่สถานที่ที่ปลอดภัยเสมอเพราะหลายๆครั้งความรุนแรงก็ยังสามารถเข้าไปในโรงเรียนได้แต่มันก็เป็นที่ที่สนุกดีนี่อืมก็สนุกดีค่ะขนมโตเกียวกับเฟรนฟรายค่ะแล้วก็แนนโนชอบความวุ่นวายเลสิกของครูอ้ำไงปิ้วปิ้วชุดนักเรียนใช่ไหมคะชุดนักเรียนเนี่ยมันก็เป็นจุดหนึ่งที่ทำให้เด็กๆเรียนรู้การเคารพกฎกติกาของสังคมนะคะแล้วก็เป็นการให้เกียรติทั้งตัวเองแล้วก็คนอื่นด้วยขนาดเดียวกันชุดนักเรียนก็เป็นอะไรที่ทำให้เราแบ่งแยกได้ว่าใครเป็นเด็กนักเรียนเป็นเด็กนักศึกษาเป็นเหนื่อยไหมเหนื่อยก็เหนื่อยนะเหนื่อยจริงๆก็เหนื่อยแหละอืมใกล้จบยังคะไม่สู้กันหรอกเสียเวลานี่มีคนปากถามมาเยอะอะว่าพ่อดุไหมอยากเจอปะพาไปเจอได้นะไว้ก่อนดีกว่าเนอะแล้วนันโนเป็นตัวอะไรกันแน่นันโนก็คือนันโนไงอย่าคิดมากค่ะตามนั้นนะคะก็อย่าคิดมากนะคะนันโนนะคะก็เป็นคนน่ารักค่ะใช่เป็นคนน่ารักเลยค่ะถ้าไม่ตกเป็นเหยื่อเขาค่ะน่ารำคาญวุ่นวายแต่จะว่าไปก็เป็นคนมุ่งมั่นขอบคุณที่ชมนะมีค่ะเธอไงไม่เอาเฮ้ยไม่รู้ค่ะพี่เฮ้ยอีกแล้วเหรออืมนี่หน้ามาคิดว่าถ้าไหนๆจะตอบคำถามนี้กันเนี่ยอยากขอหูฟังได้ไหมคะฟังเพลงหน่อยไหมคิดได้ขนาดจริงๆเหรอห้ามทิ้งค่ะโอชิแนโนได้ไหมโอชิได้ซื้อบัตรจับมือด้วยนะก็ถ้าตายมันก็ไม่สนุกสิ
ค่ะว้ายังสนุกอยู่เลยอ่ะแล้วเราจะได้เจอกันอีกป่ะอืมสัญญาNano is indeed a special girl with incredible aura that captivates your attention with her angelic face and devilish charisma. What is there not to like about her? Thanks for watching. Like and subscribe.ผู้ชายออกไปจนหมดด้วยจริงๆทุกคนนันโนอดขำไม่ได้อ่ะเตรียมตัวให้ดีแล้วเจอกัน
Girl from Nowhere is a 2018 Thai language television anthology series starring Chicha Amitayakul. The plot revolves around Nano, a girl who transfers to different schools and has the ability to expose everyone's different stories of hypocrisy. The first season was released on August 8, 2018 on GMM25.